উদুলি মুদুলি ৰাজীৱ ভৱন বহুকেইগৰাকী হেভিয়েট প্ৰাৰ্থীয়ে আজি টিকটৰ বাবে কৰিলে আবেদন। প্ৰাক্তন মন্ত্ৰীৰ পৰা বিধায়কলৈ, যুৱ নেতাৰ পৰা যুৱ নেত্ৰীলৈ আজিৰ দিনটোত ৰাজীৱ ভৱনলৈ আহিছে বিভিন্নজন। নিজৰ নিজৰ সমষ্টিৰ বাবে প্ৰাৰ্থিত্ব বিচাৰি কৰিছে আবেদন। সকলোৰে লক্ষ্য 2026 বিধানসভা নিৰ্বাচন। সৃজনগ্ৰাম সমষ্টিৰ পৰা কংগ্ৰেছৰ টিকট বিচাৰি আবেদন কৰে বিশিষ্ট সমাজসেৱক তথা বঙাইগাঁও জিলা কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক মুছাৰফ হুছেইন। প্ৰায় 1000তকৈ অধিক দলীয় সমৰ্থনক লগত লৈ গুৱাহাটীস্থিত ৰাজীৱ ভৱনত দাখিল কৰে আবেদন। মুছাৰফ হুছেইন টিকট বিচাৰি আবেদন কৰাত সৃজনগ্ৰামবাসী ভোটাৰ উৎফুল্লিত হৈ পৰে। जिंदाबाद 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 तुम आगे बढ़ो हमारा साथ है मुसलमान जिंदाबाद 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 मुसलमान जिंदाबाद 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 मुसलमान आगे बढ़ो हम तुम्हारा साथ है मुसलमान आगे बढ़ो हम तुम्हारा साथ है मुसलमान जिंदाबाद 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 मुसलमान जिंदाबाद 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 राहुल गांधी जिंदाबाद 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 सोनिया गांधी जिंदाबाद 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 गौरव गोगोई जिंदाबाद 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 मुसलमान जिंदाबाद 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 मुसलमान जिंदाबाद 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 गौरव गोगोई जिंदाबाद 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 राहुल गांधी जिंदाबाद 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 सोनिया गांधी जिंदाबाद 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 मल्लिकार्जुन खड़गे जिंदाबाद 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 मुसलमान आगे बढ़ो हम तुम्हारा